আজিয়া সবচেয়ে গুরুত্বপূর্ণ হবর অইয়্যে দে, ইউরোপর মধ্যে একজন বীর পুরুষরে ফা গেইয়্যে, এবং কি সে ব্যক্তি বাঘর বাইচ্চা, সে ব্যক্তিরে চ্যালেঞ্জ, ইরানর ফক্ষে সরাসরি ওপেন ডিক্লেয়ার দিয়ে ইরানর ফক্ষে আছে এবং থাইবো। কোনো মুসলিম ন, কোনো মুসলিম রাষ্ট্র ন। মনে গরি দে সম্পূর্ণ ইউরোপর মধ্যে একজন সিংহ হইয়ুম নাকি রয়্যাল বেঙ্গল টাইগার হইয়ুম, কি হইয়ুম, স্পেনের প্রধানমন্ত্রী, তারে স্যালুট ন জানাই ন ফারি, তার লাই স্যালুট জানাই তারে। স্পেনের প্রধানমন্ত্রী তার সংসদত গত হালিয়া উগ্গো বক্তব্য রাইক্যে। স্পেনের প্রধানমন্ত্রী সংসদত যে বক্তব্য দিয়ে, এরে হদ্দে, এই ইউরোপবাসী, তোরা একবার চুপ কিল্লাই আছস? ওই দেশর, দুই দেশর নাম ধরি হদ্দে রে, ট্রাম্প চাচু এবং নেতা চাচু, তারা গাজাত আলু ফটল মাইরগে এবং এরপর আলু ফটল মারি লিবাননরে ধ্বংস গইজ্জে, এরপর ইরানরে ধ্বংস গরের। এই তিন্নান রাষ্ট্ররে মাইরগে, কিন্তু তোরা কি চুপ গরি আছস যে? তোরা নীরবতার ভিতরে ইতারারে সাপোর্ট দদ্দে দুই রাষ্ট্ররে, হদ্দে হনে? স্পেনের প্রধানমন্ত্রী, বাঘর বাইচ্চা উগ্গো। সে প্রধানমন্ত্রী হদ্দে কি সম্পূর্ণ ইউরোপবাসীরে, যদি ইরান জিতে যায়, তোরা মুখ ইবা লুকাবি হডে, তখন তোরার কি অবস্থা অইবো? সে প্রধানমন্ত্রী আরো হদ্দে কি ইউরোপবাসীরে, ইরান জিতিবো, ইরান হনোদিন হাইট্তো ন, মানে যুদ্ধত হারি যাইতো ন। কারণ ইরান এই লড়াই ইবাল্লা বুলি 40 বছর ধরি প্রস্তুতি নিই বই থাইক্যে। এক্কান দেশ তারা 40 বছর ধরি প্রস্তুতি নেদ্দে, তারা জানে একদিন নইলে একদিন ট্রাম্প চাচু এবং নেতা চাচু তারারে আলু ফটল মারিবো। সে প্রধানমন্ত্রী আরো হদ্দে কি, তোঁয়ারা বই বই তামাশা চাইতে লাইগ্যো দেরি, কিন্তু ওই দুইয়ান দেশত তারা কিভাবে মানুষরে হত্যা বুঝ্যোন তো? সে প্রধানমন্ত্রী হইতে চাদ্দে কি, ডোনাল্ড মানে ট্রাম্প চাচু মিছা হতা হর, তোরা ইয়ান বিশ্বাস গরর। সে সরকার আরো হইতে চাদ্দে কি, ডোনাল্ড মানে কি ট্রাম্প চাচুরে মানে কি ইরানত নিউক্লিয়ার যিবা 2 সপ্তাহর ভিতরে পরীক্ষা গরিবো, মানে এ ধরনর হতা ইন হদ্দে দেরি, জিনিস ইবা বানাইয়ে দেরি। আসলে ফেসবুকর কারণে নাম ধরি ন ফারদি, দুঃখিত ইয়ানর লাই। তো ইয়ান তোরা বিশ্বাস ন গরিস। তিনি আরো হদ্দে কি, সে আরো হদ্দে কি, ট্রাম্প চাচুর টপ টপ যারা জেনারেল আছে, যারা প্রশাসনত কাজ গরে, তারা ইরান নিউক্লিয়ার ইবারে তৈরি ন গরের। আর ট্রাম্প চাচু নেতা চাচুর ভাষা মিলে হদ্দে কি, ট্রাম্প চাচু ইরান 2 সপ্তাহর ভিতরে ইবা পুরোপূর্ণ তৈরি গরি ফেলাইবো। সে অভিযোগে ট্রাম্প চাচু এবং নেতা চাচু ইরানরে আলু ফটল মারেদ্দে রে। স্পেনর প্রধানমন্ত্রী আরো হদ্দে কি, যে সমত মানে কি দুই দেশত আলোচনা চলের, আলোচনার সমত ট্রাম্প চাচু এবং নেতা চাচু যৌথ হামলা গরি ইরানরে সরকার অতিল 40 জন ভিআইপি ভিআইপি মানুষরে শহীদ গরি দিয়ে। তোরা কি ইয়েন কি বৈধ নাকি অবৈধ? এ হতাগান হর হনে? ইয়েন হদ্দে কি স্পেনর প্রধানমন্ত্রী। সে প্রধানমন্ত্রী আরো হইতে চাদ্দে কি, যিবা যুদ্ধবিরতির ভিতরে হাজ গরিবার চেষ্টা গইজ্জে, কিন্তু ইতারা যুদ্ধবিরতির হাজ গরনর সমত দুই দেশ মিলি আবার ইরানরে নতুনভাবে আলু ফটল মারি আবার যুদ্ধরে উন্নত গরি দিয়ে, ইয়েন হদ্দে হনে? স্পেনর প্রধানমন্ত্রী। সে প্রধানমন্ত্রী হইতে চাদ্দে কি, এই ইউরোপ একদিন ভাঙ্গি যাইবো। সে প্রধানমন্ত্রী হদ্দে কি, আজিয়া আঁরা গ্যাসর সংকটত আছি এবং তেলর সংকটত আছি। কিয়র কারণে? ওই দুই দেশর কারণে। সে আরো হদ্দে কি, ইউরোপবাসী অকলরে, তারা দুই দেশ মিলি নিরীহ ব্যক্তি অকলরে আলু ফটল মারের, তোরা কি চুপ থাবি? তোরা কে কি হতা ন হবি ইতারার বিরুদ্ধে? সে ব্যক্তি আরো হদ্দে কি, ট্রাম্প চাচু যখন তোরারে ডাহে, তোরা গাট্টি বস্তি বাঁধি তাড়াতাড়ি যসগো। সে ট্রাম্প চাচু কি ভালা হারাফ যিয়ান হয় ইয়ান তোরা মানি লস। ইন হদ্দে হারে? ইউরোপবাসী যারা আছে তারারে হদ্দে। তইলে তোরা যস, দাহিলি যস, তইলে কি এক্কান ভালা গইজ্জে, কি সভ্যতার হাজ গইজ্জে, সভ্যতার এক্কান ভালা এক্কান হাজ দেহা, ইয়ান হদ্দে হনে? স্পেনর প্রধানমন্ত্রী। বারবার আঁই এই শব্দ ইবা উল্লেখ কিল্লাই গরিদ্দি, স্পেনর প্রধানমন্ত্রী, তারা আবার চ্যালেঞ্জ জানার। সে আরো হদ্দে কি, তোরা যদি ফারস, এহনো তো সহযোগিতা গর, নইলে একদিন তোরারেও ধরিবো। কেনে ন ডরার স্পেনর প্রধানমন্ত্রী? সে আরো হদ্দে কি, স্পেন ওই দুইয়ান দেশর ফক্ষে হনোদিন দাঁড়াইতো ন, প্রয়োজনে যা অইবো গো, আঁরা ন দাঁড়াইয়ুম, ন দাঁড়াইয়ুম, ন দাঁড়াইয়ুম, এই ধরনর ঘোষণা গরি গিয়ে। চাই দুই দেশ আঁরে কেন গরে, আঁর যা অইবো অক, ইয়ান হদ্দে হনে? স্পেনর প্রধানমন্ত্রী। স্পেন আরো হইতে চাদ্দে কি, স্পেন পূর্বে যে ভুল যিন গইজ্জে, ইয়ান আর ভবিষ্যতে ভুল ইন আর ন গরিবো। ভুল স্পেনর প্রধানমন্ত্রী ন গরে, এর আগর প্রধানমন্ত্রী যারা আছে তারা গইজ্জে দে, তারা গইজ্জে দে। কিন্তু বর্তমান প্রধানমন্ত্রী যিবা আছে, ইবা হইতে চাদ্দে কি আগে যারা ভুল গইজ্জে, কিন্তু এহন আঁই যতদিন প্রধানমন্ত্রীর দায়িত্বত আছি, আঁই হনোদিন আর ভুল গইত্তাম ন। দুঃখর বিষয়, সারা ওয়ার্ল্ডর ভিতরে উগ্গা এক্কান মুসলিম রাষ্ট্র হতা হই ন ফারে, কিন্তু হতা হইয়ে হনে? স্পেনর প্রধানমন্ত্রী আবার চ্যালেঞ্জ জানার। আর আরব দেশ যারা আছে, তারা আঙ্গুল চুয়োগো, আঙ্গুল, আঙ্গুল, আঙ্গুল। কলা বউদ্দিন হাইয়ো, আঙ্গুল চুয়োগো এহন বর্তমানত। স্পেনর প্রধানমন্ত্রী যদি এইল্লা প্রতিবাদ গরিত ফারে, ও তো মুসলিম রাষ্ট্র ন, আর তোরা মুসলিম রাষ্ট্র অই কেনে প্রতিবাদ গরি ন ফাইত্তে লাইগ্গো? আবার তারারে, দুই রাষ্ট্ররে তোরার জাগাত তোরা ঘাঁটি দিয়োস। হারে? ইরানরে মারিবেল্লাই। সে স্পেনর প্রধানমন্ত্রী ডাইরেক্ট ঘোষণা গরি দিয়ে, এই যুদ্ধর আঁর সমর্থন থাইবো ইরানর ফক্ষে। বেক্কুনে হন জোরে, আল্লাহু আকবার, আল্লাহু আকবার। আঁই অবশেষে আবারও স্পেনরে স্যালুট জানাইর। ইউরোপর একদম শ্রেষ্ঠ এই রাষ্ট্র ইয়ান স্পেন, তার সংসদ ভবনত যদি স্পেনর প্রধানমন্ত্রী যদি এই ধরনর হতা হইত ফারে, ইয়ান মুসলমানর লাই হত্ত বড় লজ্জার হতা। একজন বিধর্মী সরকার অই যদি ডাইরেক্ট ইরানর ফক্ষে থাইবো বুলি ঘোষণা গরে, আর আরব কান্ট্রি যারা রাষ্ট্র আছে, যারা ওই দুই রাষ্ট্ররে জাগা দিয়ে ইরানরে আলু ফটল মারিবার লাই, তারার উপর, তারার বিষয় নিয়ে দর্শক অনেরা মন্তব্য গরিবেন। এই বক্তৃতা ইবা দনর পরদি সারা ইউরোপরে একদম হট্টর খুলি দিয়ে, কারণ ও তো মুসলিম ন, ও যে বক্তৃতা দিয়ে সারা ওয়ার্ল্ডত যারা ইউরোপ আছে, ন্যাটোভুক্ত আছে, তারা হসরিন অটোমেটিক খুলি গিয়ে, আশা গরি তো বুইজ্জন। সে সরকার আরো হদ্দে কি, নেতা চাচু, হতক্ষণ গাজাত, হতক্ষণ সিরিয়াত, হতক্ষণ লেবাননত, হতক্ষণ ইরানত, মনে চাইবো, দুম দুম আলু ফটল মারিবো। ইয়ান তো সভ্য ন, ইয়ান তো অসভ্য। আর তোরা ইউরোপ রাষ্ট্র অক্কল নেতা চাচুরে এবং ট্রাম্প চাচুরে তোরা সমর্থন দিবি। হতা ইবা হদ্দে হনে? স্পেনর প্রধানমন্ত্রী। স্পেনর প্রধানমন্ত্রীর বিষয় নিয়ে যে হতা কিনা এহন আঁই হই, অনারা আজিয়া দিনত অথবা রাতিয়া নইলে আগামীকাল গণমাধ্যমত খবরত অনারা ফাইবেন। আজিয়ার মতন ভিডিওত্তুন বিদায় নির। আল্লাহ হাফেজ।